세 명 사이 고립. 나왔어요. 돌았어요. 지켜냅니다. 손흥민! 잠잠하던 손흥민이 드디어 레이드를 찾은 골을 만들어냅니다. 네, 이강인의 절묘한 플레이에 이은 손흥민의 왼발 오른발 가리지 않는 슈팅력 두 선수 다 해냈네요. 네. 답답한 공격 흐름이었는데 이거를 손흥민 선수도 처음 볼을 컨트롤한 순간부터 그 다음 후속 동작이 굉장히 좋았고요. 그 전에 이강인 선수는 정말 절묘한 플레이를 또 해줬고요. 네. 오늘 경기 내내 선방을 보여주던 알무칸